హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మాయాస్ కిచెన్. ఈరోజు మనం మెంతి కూర, పెసరపప్పు, టమాటో కర్రీ చేసుకుందాం. ముందుగా స్టవ్ ఆన్ చేసుకొని 2 స్పూన్స్ ఆయిల్ వేసుకొని ఆయిల్ వేడయ్యాక ఆవాలు, జీలకర్ర చిటపటమనేలాగా వేయించుకోవాలి. ఆవాలు, జీలకర్ర చిటపటమన్నాక అందులో అరకప్పు ఆనియన్స్ వేసుకోవాలి. ఆనియన్స్ బాగా కలుపుతూ ఫ్రై చేసుకుందాం. మంట లో టు మీడియం ఫ్లేమ్లో పెట్టుకోండి. కాసేపు ఫ్రై చేసుకుందాం. ఇప్పుడు ఇందులోకి అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేసుకుందాం, 1 టీ స్పూన్. కలుపుతూ ఫ్రై చేసుకుందాం. తర్వాత 1 టీ స్పూన్ పసుపు వేసుకుందాం. మెంతం కూరని చక్కగా చిన్న చిన్న ఆకుల్లాగా కట్ చేసుకొని శుభ్రంగా 2 సార్లు కడుక్కొని మెంతం కూర అలాగే కొత్తిమీర 2 కడిగి యాడ్ చేసుకుందాం. కలుపుతూ చక్కగా ఫ్రై చేసుకుందాం. మంటను లో ఫ్లేమ్లో పెట్టుకొని ఇలా ఫ్రై చేసుకుందాం. ఒక 2 నిమిషాలు మూత పెట్టుకొని ఫ్రై చేసుకుందాం. తర్వాత ఇందులోకి పెసరపప్పు యాడ్ చేసుకుందాం. పెసరపప్పు ఇది నాది ఇంట్లోది కాబట్టి కడగలేదు, మీరు షాప్ నుంచి తెచ్చుకుంటే ఒకసారి కడిగి వేసుకోండి. ఒకసారి కలుపుకొని ఒక 2 నిమిషాలు మూత పెట్టుకొని 1/2 గ్లాస్ వాటర్ యాడ్ చేసుకొని 2 నిమిషాలు ఉడకనిద్దాం. తర్వాత మూత తీసాక మీ రుచికి సరిపడా కారం అలాగే సాల్ట్ వేసుకుందాం. మరొకసారి అన్ని చక్కగా కలుపుకుందాం. తర్వాత ఇందులోకి 2 టమాటోలు చిన్న చిన్న ముక్కల్లా కట్ చేసి వేసుకుందాం. ఒకసారి చక్కగా కలిపేసి మూత పెట్టుకొని ఒక 5 నిమిషాలు ఉడకనిద్దాం. తర్వాత 5 నిమిషాల తర్వాత చూస్తే పప్పు చక్కగా ఉడికిపోయింది, అలాగే టమాటోస్ కూడా మగ్గిపోయాయి. ఎంతో సూపర్ టేస్టీ అయిన మెంతం కూర, పెసరపప్పు, టమాటో కర్రీ రెడీ అయింది. మా స్టైల్లో ఇలా ఒకసారి ట్రై చేసి చూడండి, చాలా బాగుంటుంది. మీకు ఈ వీడియో కనుక నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ. బాయ్ బాయ్.